މި ބުރުގެ ފުރަތަމަ ސުވާލަކީ، ތިޔަ ކެންޑިޑޭޓުގެ ކިބާގައި ހުރި ކޮން ކޮލިޓީއަކުން ނުވަތަ ކޮން ތަޖުރިބާއަކުންތޯ ތިޔަ ކެންޑިޑޭޓު ހޮވިވަޑައިގެންފިނަމަ ދާއިރާގެ ކުރިއެރުމަށް ފައިދާ ކުރާނީ؟ ކެންޑިޑޭޓް ނަމްބަރު 5. އާދެ، އަޅުގަނޑަކީ މި މަސައްކަތަށް އެކަށީގެންވާ މިންވަރަށް ކިޔަވައިގެން ހުރި މީހެއް. އެކަށީގެންވާ މިންވަރަށް ތަޖުރިބާ ލިބިފައިވާ މީހެއް. އަޅުގަނޑަކީ ގަނެވޭނެ މީހެއް ނޫން، ޒަމީރު ވިއްކާނެ މީހެއް ނޫންކަން އަޅުގަނޑު ދަންނަ އެންމެން ދަންނާނެ. އަޅުގަނޑަކީ ރިޝްވަތު ދޭނެ މީހެއް ނޫން، ރިޝްވަތުގަ ހިފާނެ މީހެއް ނޫން. އަޅުގަނޑަކީ ނަޒާހަތްތެރިއެއް، އިޚްލާޞްތެރިއެއް. އަޅުގަނޑު ތަންފީޒުކޮށް ޕްރޮމޯޓް ކުރަން ޖެހޭނެ ސިޔާސީ ޕާޓީއެއްގެ މެންޑޭޓެއް ނޯންނާނެ. ރައްޔިތުންގެ ހައްގުގަ ކުރަންޖެހޭ މަސައްކަތް ހުއްޓާލާފަ ދެން އަންނަ ދައުރަކަށް ވެރިކަން ހޯދައިދޭން އަޅުގަނޑު މަސައްކަތް ކުރަންޖެހޭ ސިޔާސީ ޕާޓީއެއް ނޯންނާނެ. އަޅުގަނޑުގެ މައްޗަށް ހިންގާނެ ވިޕްލައިނެއް ނޯންނާނެ. އަޅުގަނޑު އިށީނދެގެން އިންނާނެ ގޮނޑިއަކީ ސިޔާސީ ޕާޓީއަކުން ގަނެފަ ހުންނާނެ އެއްޗެއް ނޫން. ދެން މި ތިއްބެވި ބޭފުޅުންހެން އަޅުގަނޑުގެ އަނގަމަތީގަ އަޅާލެވޭނެ ޕާޓީގެ ޓޭޕްގަނޑެއް ނޯންނާނެ. އަޅުގަނޑަކީ ފުރިހަމަ މިނިވަނެއް. އަޅުގަނޑު ހިމާޔަތްކުރަން ޖެހޭ މަސްލަހަތަކަށް އޮންނާނީ ހަމަ އެކަނި ރައްޔިތުންގެ މަސްލަހަތު. ވޯޓްލުމާ ހަމައިން ރައްޔިތުންގެ ބާރު ކެނޑިގެން ނުވާނެ. މެމްބަރުންގެ މައްޗަށް ރައްޔިތުންގެ ބާރު އަބަދުމެ ހިނގަން ޖެހޭނެ. ރައްޔިތުންނަށް ފައިދާ ވާނީ ހަމަ އެކަނި ރައްޔިތުންނަށް ޖަވާބުދާރީވާ މީހަކު ހޮވައިގެން. އެމީހަކީ މިތަނުގަ އަޅުގަނޑު ސަރީރާ، ކެންޑިޑޭޓް ނަމްބަރު 5. ޝުކުރިއްޔާ.